హాయ్ అందరికీ నమస్కారం అండి. నేను రేవతి పంచలోక షాప్ నుంచి ఈరోజు మన దగ్గర వచ్చిన కలెక్షన్ చూస్తే జిమికిలు చూడండి. గోల్డ్ పాలిష్ చేసినవి మనకు గోల్డ్ ఏ డిజైన్ ఉన్నాయి అన్ని డిజైన్ దీంట్లో ఉన్నాయి. మీకు కావాలంటే స్క్రీన్లో తెలిసే నంబర్కు వాట్సాప్ పెట్టండి. షాపుకు నేరులో వస్తారంటే ఆంధ్ర బార్డర్, చిత్తూరు రోడ్డు, వెల్లూరు మెయిన్ బజార్, పాత బస్ స్టాండ్ వెనకాలలో ఉన్నాయి మన షాపు. మీరు ఆన్ కాలేదంటే మీరు వాట్సాప్లో కూడా చాట్ చేసి కొరియర్ సర్వీస్ కూడా అవైలబుల్గా ఉన్నాయండి. థ్యాంక్ యూ.